사람들은 오랜 시간 소음과 쾌락과 비교와 자존심만 따라가며 자기 마음을 돌아보지 않은 채 살아갑니다. 세상은 우리에게 계속 말합니다. 더 빨리 움직이라고, 더 많이 소비하라고, 멈추지 말라고. 하지만 진짜 지혜는 폭풍이 오기 훨씬 전부터 조용히 경고하고 있었습니다. 속도를 늦추라고, 마음을 살피라고, 자기 내면을 지키라고. 왜냐하면 두려움이 갑자기 사람을 덮칠 때는 돈만으로는 마음이 평안해지지 않기 때문입니다. 시끄러운 세상도 외로움을 치유하지 못하고, 끝없는 즐길거리도 사람의 영혼을 쉬게 하지 못합니다. 심리학자들은 현대사회가 사람들에게 깊이 생각하는 능력보다 즉각 반응하는 습관만 키우고 있다고 이야기합니다. 사람들은 조급함을 견디지 못하고 책망을 싫어하며 불편한 진실을 피하려 합니다. 지혜 없이 편안함만 원하고 절제 없이 즐거움만 원하며 자기 성찰 없이 자신감만 원합니다. 하지만 삶은 결국 사람을 현실과 마주하게 만듭니다. 위기가 오고 건강이 무너지고 관계가 깨지고 외로움이 갑자기 밀려옵니다. 그제야 사람들은 예전에 무시했던 답을 필사적으로 찾기 시작합니다. 진짜 지혜는 혼란 속에서 소리치기보다 평범한 일상 속에서 조용히 우리를 부르고 있습니다. 이제 많은 사람들은 조용히 앉아있는 법, 천천히 걷는 법, 깊이 생각하는 법을 잊어가고 있습니다. 현대사회는 계속 말합니다. 더 빨리 움직이라고, 더 많이 벌라고, 뒤처지지 말라고. 하지만 인간의 마음은 끝없는 소음 속에서 살도록 만들어지지 않았습니다. 진짜 지혜는 오히려 조용한 곳에서 자라납니다. 가끔은 속도를 늦추고 소음에서 잠시 벗어나 자신의 마음을 조용히 지키는 것이 가장 지혜로운 선택일지도 모릅니다. 모든 군중이 옳은 것은 아닙니다. 모든 유행이 평안을 주는 것도 아닙니다. 평온한 마음은 점점 희귀해지고 있습니다.